నమస్కారం అండి. నేను డాక్టర్ ప్రదీప్, భాస్కర హాస్పిటల్, షాపూర్, గడ్డమైసమ్మ. ఈరోజు మనం చాలామంది పేషెంట్స్ ఏంటంటే ఎక్కువగా డ్రై కాఫ్‌తో వస్తూ ఉంటారు. డ్రై కాఫ్ అంటే అది 2-3 వీక్స్ ఉంటే ఓకే అండి డ్రై కాఫ్ అనేది. అది మోర్ దెన్ 2-3 వీక్స్ కాకుండా చాలామంది 6 నెలలని, సంవత్సరం అని, 3-4 సంవత్సరాల నుంచి ఆ డ్రై కాఫ్ అనేది వస్తూనే ఉంటుంది. అంటే ఏమీ ఉండదు. ఎక్స్‌రే చేస్తే ఎక్స్‌రే నార్మల్ కనబడుతుంది. సీటీ చేస్తే సీటీ నార్మల్ కనబడుతుంది. బట్ కాఫ్ అనేది రెగ్యులర్‌గా దగ్గుతూనే ఉంటారు డ్రై కాఫ్ అనేది. అసలు ఈ డ్రై కాఫ్ అనేది ఎందుకు వస్తుంది అనేది మనం తెలుసుకుందాం ఫస్ట్. ఈ డ్రై కాఫ్ అనేది చెప్పా కదా! మోర్ దెన్ 6 మంత్స్ ఉంది అంటే మనం రూల్ ఔట్ చేసుకోవాలి. అసలు ఆ కాఫ్‌కి గల కారణం ఏంటి అన్నది మనం తెలుసుకోవాల్సి ఉంటుంది. ఇది మెయిన్‌గా మనకి ఎందువల్ల ఈ అర్బన్ టౌన్స్‌లో ఈ ఎయిర్ పొల్యూషన్ వల్ల, లేదా బాగా స్మోకింగ్ చేసేవాళ్ళు, డ్రింకింగ్ చేసేవాళ్ళు, మన ఈ విండ్ పైప్ ఏదైతే ఉంటుందో దాంట్లో ఏమైనా పాలన్ గ్రెయిన్స్ అంటాం కదా, ఏమైనా బయట నుంచి డస్ట్ వెళ్ళడం వల్ల, వీటి వల్ల ఏమవుతుందంటే ఈ ఓవర్ రియాక్ట్ అయ్యి కూడా మనకి ఎలర్జీ కణాలు అనేవి రక్తంలో పెరిగి అలా మనకి డ్రై కాఫ్ అనేది వచ్చే అవకాశాలు ఉంటుందన్నమాట. ఈ డ్రై కాఫ్ అనేది ఒక డిసీజ్ కాదు, అంటే జబ్బో ఏదో కాదు, ఇది ఒక లక్షణం. అంటే మన బాడీలో ఏదో ప్రాబ్లం ఉంది అని చెప్పడానికి ఇదో లక్షణం అనమాట. సో దీన్ని ఎలా మనం అరికట్టొచ్చు అంటే, మెయిన్గా మనం అరికట్టొచ్చు అంటే మనం కొంచెం జాగ్రత్తగా వాటర్ బాగా తీసుకోవడం, లేదా మనకి పడని ఫుడ్స్ తీసుకోవద్దు. ఎలర్జెన్స్ అంటాం. అంటే కొంతమందికి కొన్ని పడవు, పుల్లనివి పడవు, ఆయిల్ ఫుడ్స్ పడవు, లేదా కొన్ని పల్లీలు పడవు, నట్స్ పడవు, అలా ఏవి పడవో అలాంటి ఫుడ్స్ అనేవి మనం తీసుకోవడం అనేది తగ్గించుకోవాలి. లేదా బయటికి వెళ్ళేటప్పుడు మాస్క్ పెట్టుకోవడం కానీ, లేదా హ్యాండ్స్ వాష్ చేసుకోవడం కానీ, ఇలాంటివన్నీ కూడా మనం చేసుకోవాలి. ఇంకోటి, మనకి ప్లమ్ తగ్గే మెడిసిన్స్ కొన్ని ఉంటాయి. లేదా మనం పనిచేస్తున్న వర్క్, కొంతమంది కెమికల్ ఫ్యాక్టరీస్లో పనిచేస్తుంటారు. అలాంటి చేసేవాళ్ళు దానికి తగ్గట్టు మనం చేసుకోవాలి. లేదా ఇంకోటి, మనం పడని ఇరిటెంట్స్ అంటాం కదా, అంటే మనకి పడని డస్ట్ పడవు, ఇవన్నీ కూడా మనం అవాయిడ్ చేసుకోవడం అనేది చాలా ఇంపార్టెంట్. ఈ డ్రై కాఫ్ రావడానికి మనం అనుకున్నట్టు ఇన్ఫెక్షనో, బ్యాక్టీరియానో, నిమోనియానో కారణం కాదండి. దానికి వేరే కారణాలు కూడా ఉండొచ్చు. లైక్ ఫర్ ఎగ్జాంపుల్, ఆస్తమా ఉండడం వల్ల కూడా మనకి ఊపిరితిత్తుల్లో, విండ్ పైప్లో ఇరిటేషన్ పెరుగుతుందన్నమాట. ఇరిటేషన్ పెరగడం వల్ల అంటే తెమడ అనేది పెరిగి కూడా మనకి కాఫ్ అనేది, డ్రై కాఫ్ అనేది రావడం జరుగుతుంది. లేదా జీఆర్డీ అంటాం, గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్. అంటే కడుపులో గ్యాస్ ఉన్నప్పుడు మనకి ఏమవుతుంది అంటే యాసిడ్స్ అనేవి పైకి తన్నుతూ ఉంటాయి. కడుపులో యాసిడ్స్ వల్ల ఆ ఫ్లేమ్స్ పైకి వచ్చి కూడా మనకి ఇక్కడ ఇరిటేషన్ వచ్చి, ఈ గ్యాస్ వల్ల కూడా మనకి డ్రై కాఫ్ అనేది వచ్చే అవకాశం ఉంటుంది. లేదా కొంతమంది సైనస్ ప్రాబ్లం, ముక్కులో సైనస్ అంటే ఇన్ఫెక్షన్, కొంతమందికి ఏం తీసుకున్నా కూడా డస్ట్ ఎలర్జీస్, ఇవన్నీ ఎలర్జిక్ బ్రాంకైటిస్ అంటాం. అంటే మన బ్రాంకస్ అనేది ఊపిరితిత్తుల్లో ఏదైతే ఉంటుందో, గాలి పడక, పొల్యూషన్ ఎక్కువై కూడా మనకి డ్రై కాఫ్ అనేది వచ్చే అవకాశం ఉంటుంది. అంటే ఏంటంటే వల్ల ఐజీఈ అనేది ఒక ఎలర్జీ కణాలు అనేవి ఎక్కువగా ఉంటాయి. ఆ కణాలు ఉండడం వల్ల నార్మల్ కొంచెం డస్ట్ ఉన్నా కూడా వాళ్ళకి తుమ్ములు రావడం, డ్రై కాఫ్ రావడం అనేది జరుగుతుంది. ఇంకా కొన్ని రకమైన ట్యాబ్లెట్స్, బీపీకి వాడే ఏస్ ఇన్హిబిటర్స్, ఎనాప్రిల్, లేదా కొన్ని టైప్ ఆఫ్ ట్యాబ్లెట్స్ ఉంటాయి. వాటి వల్ల కూడా మనకి కొంతమందికి పడవు అవి. దానివల్ల కూడా మనకి డ్రై కాఫ్ వచ్చే అవకాశం ఉంటుంది. ఇంకా హార్ట్ ఫెయిల్యూర్, హార్ట్లో ప్రాబ్లం ఉన్నప్పుడు, హార్ట్ పంపింగ్ అనేది ప్రాబ్లం ఉన్నప్పుడు, లేదా లెఫ్ట్ వెంట్రికులర్ హైపర్ట్రోఫీ అంటాం, లెఫ్ట్ సైడ్ హార్ట్లో వాపు వచ్చినప్పుడు కానీ ఈ డ్రై కాఫ్ అనేది వచ్చే అవకాశం ఉంటుంది. హార్టే కాకుండా లంగ్, ఫర్ ఎగ్జాంపుల్ లంగ్లో కొన్ని సార్కోయిడోసిస్ అని అంటాం, లేదా లంగ్ ఫైబ్రోసిస్ అంటాం. దానిలో కూడా ఏమవుతుందంటే ఊపిరితిత్తులు సాగే గుణం పోతుంది. ఊపిరితిత్తులు, ఇప్పుడు మనం ఊపిరి తీసుకుంటే ఆ బెలూన్స్ లాగా మనకి ఇలా సాగుతుందన్నమాట. ఆ సాగే గుణం పోయినప్పుడు కూడా, అంటే స్మోకింగ్ వల్ల అవ్వచ్చు, పొల్యూషన్, వేరే ఏ కారణాల వల్ల అయినా ఆ ఊపిరితిత్తులు అనేవి సాగడం అనేది జరగదు. దానివల్ల ఏమవుతుంది, లంగ్ కెపాసిటీ తగ్గి వాళ్ళలో కూడా మనకి డ్రై కాఫ్ వచ్చే అవకాశం ఉంటుంది. అంటే ఏజ్ అవుతున్న కొద్దీ కూడా ఊపిరితిత్తులు సాగే గుణం అనేది కోల్పోతూ ఉంటుంది. అందుకే ఏజ్డ్ పీపుల్లో ఎక్కువ ఈ డ్రై కాఫ్ కంప్లైంట్ అన్నది చెప్తూ ఉంటారు. అంటే పల్మనరీ ఇన్ఫెక్షన్స్ వల్ల కూడా, అంటే లైక్ టీబీ ఇలాంటివి వచ్చిపోయిన వాళ్ళకి, నిమోనియా వచ్చిపోయిన వాళ్ళకి, ఊపిరితిత్తులు డ్యామేజ్ అయ్యి వాళ్ళు కూడా డ్రై కాఫ్ అనేది వచ్చే అవకాశం ఉంటుంది. దీనిలో ఏంటంటే కాజ్ అనేది చాలా రకమైన కాజెస్ అంటే ఉంటాయి. ఆ కాజెస్ బట్టి మనం ట్రీట్మెంట్ ఇవ్వాలి. ట్రీట్మెంట్ ఏమి ఇస్తాము మ్యాక్సిమం అంటే కొన్ని ఇన్హేలర్స్ ఉంటాయి,
నోట్లో కొట్టుకునే ఇన్హేలర్స్ కానీ, బుడికాట్, డ్యూలిన్, నెబులైజేషన్స్ కానీ, దాంతో మన లంగ్స్ని మనం కొంచెం ఏమంటారు డ్రై కాఫ్ రాకుండా మనం పెట్టొచ్చు. ఇవన్నీ మనం తీసుకుంటే, ఇలాంటి జాగ్రత్తలు తీసుకుంటే మనకి ఈ పొడి దగ్గు అనేది మనకి కంప్లీట్గా మనం ఎరాడికేట్ చేయొచ్చు, తగ్గించవచ్చు కూడా. థ్యాంక్ యూ అండి.